炎熱的，熱霍霍，熱霍霍。時候，時節，時節。風吹拂，風吹來，風吹來。炎熱的時候最好有風吹拂。熱霍霍个時節最好有風吹來。熱霍霍个時節最好有風吹來。涼爽的，涼爽个，涼爽个。感覺，感覺，感覺。那涼爽的感覺，該涼爽个感覺，該涼爽个感覺。說，講，講。知道，知，知。我沒說，你也知道。𠊎無講，你也知。𠊎無講，你也知。心煩，心焦，心焦。大聲，大聲，大聲。哭，噭，噭。心煩的時候最好大大聲哭。心焦个時節最好大大聲噭。心焦个時節最好大大聲噭。無處可去，無哪好去，無哪好去。如果無處可去，係講無哪好去，係講無哪好去。無人可訴說，無人好講，無人好講。唱歌，唱歌，唱歌。就聽我唱歌，就聽𠊎唱歌，就聽𠊎唱歌。葉子，葉仔，葉仔。一片，一片，一片。生長，生，生。葉子一片一片生長。葉仔一片一片生。葉仔一片一片生。好茶，好茶，好茶。一口，一口，一口。細細品嚐，慢慢嚐，慢慢嚐。好茶一口一口細細品嚐。好茶一口一口慢慢嚐。好茶一口一口慢慢嚐。人生，人生，人生。一步，一步，一步。走，行，行。人生一步一步走。人生一步一步行。人生一步一步行。智慧，智慧，智慧。一點，一點，一點。慢慢，定定，定定。生成，生，生。智慧一點一點慢慢生成。智慧一點一點定定生。智慧一點一點定定生。放開心胸，放開心，放開心。做自己，做自家，做自家。放開心胸做自己，放開心做自家，放開心做自家。什麼？麼个？麼个？道理，道理，道理。流行，時行，時行。管他什麼道理比較流行，管佢麼个道理較時行，管佢麼个道理較時行。人生，人生，人生。路，路，路。只有，只有，只有。自己，自家，自家。慢慢走，定定行，定定行。人生路只有自己慢慢走。人生路只有自家定定行。人生路只有自家定定行。今晡日个課程聽流行音樂學客家話，課程就進行到這搭位，係毋係當精彩、當生趣、當豐富呢？Rita紹介𠊎个歌曲《放開心》个放，希望大家會喜歡，乜透過音樂邀請大家共下來學客家話哦。𠊎俚客家網路學院還有當多豐富精彩个課程，邀請大家繼續來支持，繼續來收看哦。該𠊎俚个課程就正來尞了。